ขอแสดงความยินดีกับบุคคลที่ติดอยู่ในถ้ำห้าคน เจ็ดคนนะ ตอนนี้ได้ทราบข่าวว่าได้พบแล้วนะ นักประดาน้ำและก็ทีมกู้ภัยของไทยและก็ของฟินแลนด์ได้เข้าไปซ่อย แล้วก็มีคนนครพนมด้วยนะ ดีใจนะครับ เบิ่งแล้วก็รู้สึกปลาบปลื้ม น้ำตาไหลนำเนาะ เข้าไปอยู่ในถ้ำตั้งหลายมื้อ เจ็ดมื้อ แปดมื้อ โอ้ ข้าวน้ำซ้ำปลาก็บ่ได้กินนะ เห็นคลิป เบิ่งคลิปแล้วก็รู้สึกดีใจนำครับนะ เก่งกันทุกคนนะ ทีมงานนักประดาน้ำและก็หน่วยกู้ภัยเนาะ ของทีมไทยเฮา ขอให้เจริญปลอดภัย แคล้วคลาดปลอดภัยนะ ขอให้พระคุ้มครองทุกคนนะ เดี๋ยวก็เหลือแต่แนวทางการเอาออกมาเนาะ เบิ่งจากคลิปแล้วตอนเข้าไปเห็นนะ เหมือนอยู่ในถ้ำนางนอนเลยนะ บรรยากาศแบบนั้นแหละ แต่อาจจะบ่ลึกขนาดอยู่ในถ้ำนางนอน 13 หมูป่า แต่เจ็ดคนนี้ก็ แต่รู้สึกว่าจะเร่งหาอีกสองคนนะ ตอนนี้เนาะ แต่เห็นแล้วห้าคนเนาะ ก็ดีใจนำเด้อครับ กับพี่น้อง สปป ลาวเนาะ เป็นกำลังใจให้กัน เป็นแบบว่าเพื่อนบ้านที่ดีเนาะ คนไทยก็บ่เคยถิ่ม บ่เคยลืมกันเนาะ เห็นแล้วก็ดีใจนำครับ เป็นกำลังใจให้ ขอให้แคล้วคลาดปลอดภัยเด้อ สู่ผู้สู่คน ทั้งคนไปซ่อยนำ สู้ๆ พ่อแม่พี่น้อง